మార్కెటింగ్ కూడా ఇంకా విస్తృతం చేసి ఎన్నికల సమయంలో ఖమ్మం ప్రజలకు ఇచ్చిన మాటను మంత్రి పొంగులేటి శ్రీనివాసరెడ్డి నిలబెట్టుకున్నారు. ఎన్నికల సమయంలో ఖమ్మం జిల్లా తిరుమలాయపాలెం మండలానికి అడ్వాన్స్డ్ టెక్నాలజీ సెంటర్ని వచ్చేలా చేస్తామని హామీ ఇచ్చారు. ఇచ్చిన మాట ప్రకారం హామీని నిలబెట్టుకున్నారు. తెలంగాణ రాష్ట్ర ప్రభుత్వం నుంచి తిరుమలాయపాలెం మండలానికి పరిపాలన అనుమతి లభించింది. దానికి సంబంధించినటువంటి జీవో నెంబర్ 8ను విడుదల చేసింది. ఏటీసీ సెంటర్ నిర్మాణానికి ప్రభుత్వం 45 కోట్ల రూపాయలు కేటాయించింది. ఏటీసీ సెంటర్ మంజూరు కావడంపై పాలేరు నియోజకవర్గ ప్రజలు హర్షం వ్యక్తం చేస్తున్నారు. జై బాబు, జై భీమ్, జై సంవిధాన్. రాజ్యాంగ పరిరక్షణ యాత్ర ముఖ్య అతిథులుగా విచ్చేసిన మన మంత్రి గారికి స్వాగతం సుస్వాగతం పలికినందుకు మీ అందరికి కూడా బచ్చోడు గ్రామాల